I love you so much, Shiva. Forever, ever and ever. నువ్వు నాతో ఉంటే చాలు హ్యాపీగా ఉంటాను శివ. నా లైఫ్లో నీ అంత జెన్యూన్ పర్సన్ని చూడలేదు, ఇంక్లూడింగ్ మీ. హే గాయ్స్, జైలుకి వెళ్ళినా పర్లేదు, దీన్ని మాత్రం చంపి పడతా. నిన్ను వదిలి గేట్ వరకు కూడా వెళ్ళలేకపోతున్నాను శివ. ఎప్పుడు సంక్రాంతి 3 రోజులే గుర్తుంటాయి, కానీ ఈ 3 రోజులు సంక్రాంతి కన్నా బాగున్నాయి. ఏం చేస్తున్నావు? లైఫ్లో మనం ఏం చేసినా ఎన్నిసార్లు చేసినా మొదటిది ఎప్పుడు స్పెషలే కదా. ఆ వీడియో బయటకు వస్తే నా లైఫ్ పరిస్థితి ఏంటి? పోయిన ఫోన్ కోసం అంత కంగారు పడుతున్నారంటే వీడియోనా నాకు పంపలేదేంట్రా? నాకెందుకు నువ్వే ఆ వీడియో దాచేసి నన్ను బ్లాక్మెయిల్ చేయడానికి ట్రై చేస్తున్నావు అనిపిస్తుంది. సిగరెట్లు కాలుస్తారు, మందు తాగుతారు, ఇంకా ఇలాంటి సెల్ఫీ వీడియోలు కూడా తీసుకుంటారు. ఇలాంటి సిచ్యువేషన్ వచ్చినప్పుడే ఇలా కూర్చొని ఏడుస్తూ మీకే మీరు మగాళ్ళు మేము ఆడవాళ్ళం అంటారా? స్టాప్ ఇట్ శివ. హే మిస్టర్, హే మిస్, శివ, లెట్స్ బ్రేకప్. హ్యాపీగానే ఉన్నాం వచ్చేసి. రోజులో ½ an hour బెడ్ మీద నీతో హ్యాపీగా ఉన్నా కదా అని 23.5 hours నిన్ను భరించడం నా వల్ల కావట్లేదు. సో లెట్స్ బ్రేకప్.